오늘 소개할 전원주택은 아름다운 기암과 울창한 숲, 깨끗한 계곡이 있는 프라이빗한 자연 속의 오아시스 같은 곳입니다. 탁 트인 전망을 가진 편안한 마당은 계곡을 끼고 있어서 졸졸졸 흐르는 물소리 들으며 홈캠핑을 즐길 수가 있고요. 숲과 계곡을 한눈에 내려다보는 테라스가 있어서 여유와 자유를 만끽할 수 있는 특별한 공간입니다. 이곳은 푸른 숲과 맑은 계곡이 어우러진 그림 같은 풍경을 보면서 조용히 자연과 하나 되고 싶은 분들에게 딱 맞는 힐링 공간입니다. 오늘의 집이 위치한 곳은 충북 제천시 백운면 덕동리입니다. 가까운 IC는 신림 IC로 차량 약 29분 거리, 동서울 톨게이트까지는 1시간 31분, 백운 면소재지까지는 차로 20분 거리로 일상 편의시설도 충분히 이용할 수 있고요. 계곡 입구부터 집까지는 6.1km, 약 10분이면 도착하는 자연 친화적인 위치입니다. 대략적인 토지 경계를 빨간 선으로 표시했습니다. 대지가 높은 위치라서 약간의 경사가 있지만 짧은 구간이라서 문제없이 올라올 수가 있고요. 넉넉한 지분이 확보가 돼 있어서 법적인 문제도 전혀 없는 곳입니다. 집 좌측에는 야외 수도와 함께 아담한 텃밭이 자리 잡고 있어서 직접 기른 채소를 바로 먹으면서 자연과 교감하며 살 수 있는 곳입니다. 마당 바닥은 파쇄석으로 마감을 해놔서 잔디관리가 귀찮으신 초보 전원주택러들에게는 제격입니다. 경계에는 안전 난간대가 설치가 되어 있고 앞쪽으로 탁 트인 전망이 확보가 되어 있습니다. 전면 모습입니다. 벽난로 굴뚝도 보이고요. 1층과 2층 테라스 2개에 넓고 튼튼한 차양이 설치가 되어 있습니다. 텐트 밖으로 나오면 우측에도 이렇게 넉넉한 여유 공간이 있습니다. 옆쪽을 보면 산에서 내려오는 맑은 계곡물이 흐르고 있는데요. 자연의 소리를 들려주고 있고요. 계곡에는 다리를 만들어 놨기 때문에 건너편 그늘진 공간에서 시원한 바람을 맞으며 쉴 수도 있습니다. 튼튼한 철근 콘크리트 기초와 넉넉한 크기로 캠핑용품, 정원용품, 작업실로 활용하기에 딱 맞으며 2층 테라스는 내부를 통하지 않고 외부 계단을 통해 바로 출입 가능하기 때문에 프라이빗한 공간으로 활용하기에 좋습니다. 1층 면적 23평으로 방 2개, 화장실 2개가 있고요. 넓고 환한 거실은 큰 창문을 통해 자연광이 가득 들어오며 거실 한켠에는 화목난로가 설치가 돼 있어서 겨울철에는 포근한 온기를 느끼며 가족과 함께하는 시간을 즐길 수가 있습니다. 기역자형 싱크대에는 넉넉한 상하부 수납 공간이 있어서 조리와 정리 모두 편리합니다. 그리고 2개의 창문 덕분에 조리할 때나 설거지할 때 숲속 풍경을 감상하며 힐링할 수가 있고요. 내부는 30평대 아파트 욕실과 같다고 보시면 될 것 같고요. 방과 방 사이에 붙박이장이 있고 여기는 화장실이 있는 방입니다. 동쪽과 남쪽 창문으로 자연광이 가득 들어와 마운틴 뷰를 감상하며 자연을 가까이 느낄 수 있고요. 난간대와 차양이 있어서 쾌적한 야외 공간이 완성이 됩니다.